여러분 안녕하세요, 루나입니다. 오늘은요 제가 먹방을 처음으로 찍어보는 날입니다. 자, 너무 설레는데요. 자, 오늘의 먹방 주인공을 소개하겠습니다. 바로 먹방의 신세계. 신세계? 매운맛 먹방의 신세계죠. 바로 불닭볶음면입니다. 큰 컵을 들고 왔고요. 이 꼬꼬가 닭이니까 자, 여기 비닐 뜯어줬고요. 여기 있는 이 삼각형을 뚫어주라고, 이 세 개를 뚫고 물을 부으라고 하는데 한번 뚫어볼게요. 귀찮아가지고 이까지 못 뚫어줬고요. 그럼 여기 있는 이 구멍 뚫었습니다. 자, 이 안에 네, 여러분, 이 안에는 이 프레이크와 이 안에는 여기 있는 프레이크와 이 액상스프라는 이런 게 들어 있습니다. 이거는 좀 시끄러운 것 같아서 장소를 좀 조용한 곳으로 옮겼습니다. 네, 일단은 제가 뜨거운 물을 아직 안 부어줬어요. 한 이까지 반만 이렇게 열어주세요. 그래서 나중에 닫아야 하니까 그때 다시 너무 그래서 네, 일단 이렇게 해주시고 뜨거운 물 넣는 전치선이 여기 이 선으로 끄어져 있어요. 끝까지만 붓고 한 3, 4분 정도 지나면 그거를 부어주세요. 그러면 그 면이 말랑말랑하게 돼 있겠죠? 그러면 이 액상스프와 그때 프레이크를 넣으면 끝입니다. 그럼 맛있게 먹으면 되겠죠? 자, 그럼 뜨거운 물을 붓고 뜨거운 물을 버려줄게요. 네, 여러분 이제 다 하고 왔는데요. 이게 잘 익은 것 같아요. 자, 여러분 대망의 프레이크와 이걸 뿌려줄게요. 안녕, 핑핑아. 우리 지금부터 말이야. 잠깐 차지하게다. 달팽이를 꼬여야 된다고. 달팽이보다 머리 더 굴려야 된단 말이야. 야, 핑핑아. 너한테 아주 멋있는 거 보여줄게. 뭐냐면 목욕하고는 완전 반대되는 물건이야. 어이, 깨랑 비밀이네. 순서는 상관없어. 아무렇게나 뿌리는. 마음의 결정을 해. 우리든 결정을 하라고. 자, 이제 얘를 다 넣고 알았어, 핑핑아. 네, 들고 왔어. 이제 먹어봐야겠죠. 내 집력이 해오지 마. 이 자체를 좀 보세요. 듣기 싫단 말이야. 이렇게 잘 섞었는지 이거 화장 좀 볼까요? 도와드릴까요? 잘 섞었어. 이거 먹어볼게요. 저 녀석들 안 되겠어. 얼굴을 보여줘야지. 마지막 이 바보야. 나 얼굴 다쳤다. 그렇게 가만히 있으면 어떡해. 의사 불러봐. 너무 맛있는데 이거? 니는 안 맨다. 가오리 좀. 계속 먹어. 아니, 나 어떻게 된 거야? 가로서머리 맞잖아. 나 완전 꽃미남 됐어. 미남이 아니야. 일벌쌍이야. 너무 잘생겼어. 안녕, 꽃미남. 쟁지마, 너도 네가 얼마나 미남인지 피부로 느끼고 있지? 전부 다 아주 굉장하니까 나쁘게 싼 맛이야. 쟁지마, 가서 발톱 깎아야지. 꽃미남 외모 변하지 마. 걱정 마. 잠을 근데 많이 다 자야 먹고 돼. 오겠습니다. 네, 다 먹었어요. 이게 무슨 짓이야? 나한테 이 가게가 전부란 말이다. 그런데 네가 오늘 저렇게 많은 사람을 손님으로 모시고 왔자 이게
진짜 매워요. 준비하시고 먹지 마세요. 14달러 98센트면 징징이를 직접 만들 수 있습니다. 진짜 미약한 분도 맛있어요. 시간이 없어. 빨리 내 얼굴을 네 여러분 이렇게 오늘은 먹방을 해봤는데 솔직히 그만한 찬사는 받을 만하지. 이제 먹방을 저희 해보았습니다. 집에서 제가 가장 좋아하는 방법을 로메오 여러분을 안내하겠습니다. 콧물나고. 네 그럼 여러분 오늘은 이렇게 먹방을 해봤는데요. 재밌으시면 구독과 좋아요 많이 많이 눌러주세요. 그러면 다음에는 더 재밌는 영상으로 돌아올게요. 그럼 안녕.